อย่างตี้ว่ามานั้นเป๋นเพียงมารยาทนะ เป๋นเพียงมารยาท คือความเคารพถ่อมตั๋วตี้เฮาหันกั๋นกราบกราบไหว้ไหว้ ก้มก้มกราบกราบไหว้ไหว้นี่นะ คือว่ามันเป๋นเพียงมารยาท บ่ใจ้องค์คุณธรรมตี้เป๋นคารวะและนิวาตะเตื้อนะ คือความเคารพและถ่อมตั๋วเนาะ ยังบ่ใจ้เตื้อนะ คุณธรรมตี้ว่าเป๋นของมีในใจ๋อยู่ในใจ๋ ถ้าอยากจะฮู้แน่ๆ ว่าสองข้องนี้ต่างกั๋นจาใด เฮาก็ต้องตรวจดูตี้ใจ๋ จึงจะเห็นได้ชัดนะ จึงจะเห็นได้ชัดว่าความเคารพกับความถ่อมตั๋วนะ ความเคารพกับความถ่อมตั๋วนั้นเป๋นอย่างใด เรื่องอาก๋านของจิตใจ๋นั้น มันเป๋นเรื่องละเอียดนะ เป๋นเรื่องละเอียด ธรรมะแต่ละข้อละข้อจะต้องพินิจพิเคราะห์อย่างสุขุมหลายๆ เที่ยว แล้วก็รอบคอบ จึงจะหันความแตกต่างกั๋นชัดเจน คารวะคือก๋านตระหนักในความดีของคนอื่น เฮาสังเกตผ่อนะ คารวะคือก๋านตระหนักในความดีของคนอื่น ส่วนนิวาตะคือก๋านถ่อมใจ๋ของตั๋วเฮาเอง คารวะคือก๋านตระหนักในความดีของคนอื่น ส่วนนิวาตะก็คือก๋านถ่อมใจ๋ของเฮาเอง เอาละ ตี้จะอู้นั่นจริงๆ ก็จะอู้เถิงเรื่องก๋านถ่อมตั๋วถ่อมต๋น จะเป๋นตี้เปิ้งของเฮานั้นใญ่ดังใด กำอู้อย่างสำนวนนักธรรมะจะต้องอู้ว่า ก๋านบำเพ็ญคารวะเฮาต้องปรารภคนอื่นนะ ก๋านบำเพ็ญคารวะเฮาต้องปรารภคนอื่น ส่วนก๋านบำเพ็ญนิวาตะเฮาต้องปรารภตั๋วเอง คารวะเฮามองดูความดีของคนอื่นนะ คารวะเฮามองดูความดีของคนอื่น จึงแสดงออกมาโดย แสดงออกความเคารพออกมา คือมองหันความดีของคนอื่นจึงแสดงความเคารพ ส่วนนิวาตะ เฮามองความบกพร่องของตั๋วเฮาเอง และก็เตรียมตั๋วเฮาเองหื้อเหมาะสมตี้จะฮับก๋านถ่ายทอดเอาความดีจากคนอื่น นั่นหมายความว่านิวาตะนั้นเฮามองมาหาตั๋วเอง คารวะเนี่ยเฮามองความดีของคนอื่น ส่วนนิวาตะนั้นเฮามองความบกพร่องของตั๋วเฮาเอง แล้วก็เตรียมตั๋วเฮาเองเพื่อหื้อเหมาะสมตี้เฮาจะฮับก๋านถ่ายทอดเอาความดีจากคนอื่น อันนี้คือคารวะกับนิวาตะ ตี้ว่าจะอู้เถิงเรื่องก๋านถ่อมตั๋ว ก๋านถ่อมตั๋ว ก๋านเจียมเนื้อเจียมตั๋ว หรือว่าเป๋นผู้ตี้ว่าง่ายสอนง่ายนะ นั่นหมายความว่า ก็คือก๋านถ่อมตั๋วเนี่ยคือมามองตั๋วเอง ดูตั๋วเอง ว่าตั๋วเองนั้นเป๋นคนอ่อนน้อมถ่อมตั๋วอย่างใด มีนิวาตะอย่างใด พร้อมตี้จะฮับเอาความดีของคนอื่นมาหรือไม่ น้อมฮับเอาคุณงามความดีของคนอื่นหรือไม่ ถ้าเฮามองดูตั๋วเอง พิจารณาดูตั๋วเอง เตรียมตั๋วโดยตนเอง น้อมตี้จะเอาความดีของคนอื่นมา นี่คือเป๋นก๋านสร้างตี้เปิ้งไว้ในจิตในใจ๋ของเฮานะ เป๋นก๋านสร้างตี้เปิ้งไว้ในจิตในใจ๋ของเฮา เพราะฉะนั้นก๋านน้อมตั๋วน้อมตนเพื่อจะฮับเอาคุณงามความดีของคนเปิ้นนั้นก็ถือว่าเป๋นก๋านมองตั๋วเก่า สอนตั๋วเก่า เตียนตั๋วเก่า หื้อเป๋นคนว่าง่ายสอนง่าย เป๋นคนว่าง่ายสอนง่าย อ่อนน้อมถ่อมตน แต่กี้ได้อู้เถิงเรื่องลมนอกลมใน ก็คือวาโตกับนิวาโต เฮาลองพิจารณาเรื่องของจิตใจ๋อีกที โดยคิดถอดเอาความเข้าใจ๋เรื่องตางก๋ายมาเป๋นตางใจ๋ดู ร่างก๋าย วาโตด้วยลมออก ร่างก๋าย ส่วนใจ๋วาโตด้วยลมใน ลมนอกลมในเนาะ ร่างก๋าย ร่างก๋ายตี้ว่าเป๋นลมนอก แล้วก็ส่วนใจ๋ตี้ว่าเป๋นลมในนะ เฮาลองผ่อ กำตี้ว่าตะกี้ลองหายใจ๋เข้าและหายใจ๋ออกนี่นะ หายใจ๋เข้าไปแล้ว มันจะเป๋นอย่างใด หายใจ๋ออกแล้ว มันจะเป๋นอย่างใด เฮาลองกึ๊ดโดยใจ๋ เอาวิเคราะห์ตั๋วนี้แหมกำ ต้านลองกึ๊ดตวยกั๋นแหมกำว่าลมนอกลมในนั้นเป๋นอย่างใด ก็คือมันจะต่างกั๋นอย่างอี้ สิ่งตี้เฮาเรียกว่าลมใน ซึ่งกระทำใจ๋หื้อเกิดวาโต นะ วาโตคือลมในนั่นก็คือทิฏฐิความเห็น นะ ทิฏฐิความเห็น เป๋นความเห็นตี้เห็นเอาเอง นะ เป๋นความเห็นตี้เห็นเอาเอง เห็นลมๆ แล้งๆ ว่าตั๋วเองประเสริฐเลิศลอยกว่าคนอื่น ความเห็นอย่างนี้สำนวนตางศาสนา หรือสำนวนพระเรียกว่ามานะทิฏฐิ ความเห็นเป๋นเหตุถือตั๋ว นะ ความเห็นเป๋นเหตุถือตั๋ว ถ้าใผมีมานะทิฏฐิอยู่ในใจ๋คนนั้น เปิ้นฮ้องว่าเป๋นคนวาโต วาโตเนี่ยหยัง ก็คือลมมันเข้าอะ เมื่อลมมันเข้านักเต้าใด มันก็เบ่ง มันก็ป่อง มันก็ฟู ถ้าอู้เถิงจาวบ้านว่าถ้ากิ๋นนักล้ำไปต๊องมันก็ไก้ เปิ้นฮ้องว่าต๊องไก้ ต๊องป่อง กิ๋นแล้วบ่เอาออก นะ กิ๋นแล้วบ่เอาออก นี่แหละเปิ้นฮ้องว่าเป๋นคนวาโต คือคนมีมานะทิฏฐิ ถือตั๋ว ชอบเบ่ง ชอบพอง แต่ก็เบ่งก็พองแบบลมๆ แล้งๆ อย่างนั้นเอง บางคนเอายศมาอ้าง เอาต๋ำแหน่งมาอ้าง เอาชาติ เอาตระกูลมาอ้าง ว่าตั๋วเองมียศอย่างนั้น มีต๋ำแหน่งอย่างนั้น อยู่ประเทศชาตินั้น ตระกูลนั้น มาอ้าง และจะเอาอะหยัง นะ เอาอะหยังต่างๆ ตี้ตั๋วเองน่ะมาอ้างก็ได้ ทั้งนี้ทั้งนั้นก็เพื่อหื้อใจ๋ตั๋วเองเกิดวาโต ก็คือมานะทิฏฐิ หรือว่าต๊องใหญ่ต๊องโตนั่นเอง คนเฮาถ้าลองป่อยหื้อใจ๋เกิดวาโต คือเข้าแล้ว มีตางขาดทุนหลายประตู๋ ก็เหมือนคนตี้ท้องขึ้น ท้องขึ้นท้องเฟ้อ อาหารในต๊องก็บูดก็เน่า บ่เป๋นท่า จะกิ๋นอาหารดีๆ เข้าไปใหม่ก็บ่เป๋นผล ตางตี้คนวาโตขาดทุนนั้นเห็นชัดๆ มีอยู่สอง ก็คือเป๋นคนทำความดียาก และเป๋นคนฮับเอาความดีจากคนอื่นบ่ได้ คนตี้มีมานะทิฏฐิ ถือตั๋วถือต๋นว่าเป๋นคนเก่ง คนกล้า คนสวย คนงาม มียศ มีต๋ำแหน่ง นี่แหละเปิ้นฮ้องคนวาโต คนชอบเบ่ง แต่ถ้ามีนิวาโต คือคนตี้บ่มีมานะทิฏฐิ คนตี้บ่ชอบเบ่ง เอาอู้ง่ายๆ ว่าหายใจ๋เข้าแล้วก็ต้องเอาออก กิ๋นแล้วก็ต้องเอาออก นี่แหละเปิ้นฮ้องว่าคนไม่มีมานะทิฏฐิ บ่ถือตั๋ว บ่ถือยศ บ่ถือต๋ำแหน่ง บ่ถือตระกูลยศถาบรรดาศักดิ์ นี่นะ เพราะฉะนั้นคนตี้ยึดถือ ถือยศถือต๋ำแหน่ง นะ ถือยศถือต๋ำแหน่ง เป๋นคนตี้ทำความดียาก ยากนั่นบ่ใจ้ยากตี้ความดี แต่ยากตี้คนทำ เพราะเหตุใด ก็เพราะคนประเภทวาโตเป๋นคนเจ้ามานะเจ้าทิฏฐิ กึ๊ดอปโลกน์ตั๋วเองอยู่ตลอดเวลาว่าเป๋นคนประเสริฐเลิศลอยกว่าคนอื่น หรืออย่างน้อยก็พอๆ กั๋นกับคนตี้ต๋นหันว่าเก่งตี้สุด ยิ่งมีมานะทิฏฐิมาก ความถือตั๋วก็ยิ่งมาก ยิ่งถือตั๋วมากก็ยิ่งหาโอกาสทำดีใส่ตั๋วมากเข้า แล้วก็หาโอกาสยาก ตี้ยากก็เพราะว่าใจ๋บ่ว่าง ตี้บ่ว่างก็เพราะว่าติดถือตั๋ว เหตุผลมันนัวเนียอยู่กั๋นอย่างนี้ อยู่อย่างนี้ นี่กำว่าวาโต มันมีผลอย่างอี้ ถ้ามีแต่เอาแต่กิ๋น บ่มีก๋านป่อย บ่มีก๋านวาง โอ้ย ง่ายว่า บ่ถือตั๋ว นะ บ่ถือตั๋ว บ่ป่อยวาง มีแต่จะเอา มีแต่จะเอาเข้า บ่มีแต่เอาออก ปายปอ มีมานะทิฐิยึดถือว่าตั๋วเองเป๋นคนมีความฮู้ มีก๋านศึกษา มียศ มีต๋ำแหน่งสูง ต๋อนสุดท้าย คนตี้ประเภทตี้ว่า เย่อหยิ่งจ๋องหอง ก็บ่มีใผตี้จะคิดคบค้าสมาคม บ่มีใผตี้จะหื้อความเคารพนับถือ เพราะฉะนั้นถ้าว่าตั๋วเฮามีประเภทอย่างนี้อยู่ ก็คือบ่มีความอ่อมน้อมถ่อมตน เย่อหยิ่งจ๋องหอง เป๋นคนว่าง่ายสอน ว่ายากสอนยาก เป๋นคนมีมานะทิฐิ บ่อ่อนน้อมถ่อมตน ใผก็บ่อยากจะคบค้าหาสมาคม ปายบ่ปอเฮาไปสร้างตี้เปิ้งในตางตี้บ่ดี สร้างตี้เปิ้งในตางตี้นำภัยมาหื้อแก่เฮา เพราะฉะนั้นถ้าเฮาต้องก๋านจะเป๋นคนว่าง่ายสอนง่าย อ่อนน้อมถ่อมตน จงละมานะทิฐิ คือความเห็นเป๋นเหตุถือตั๋ว นะ เพราะจาใด ยิ่งคนตี้มีเรื่องสำคัญ นะ สำคัญของคนวาโต นะ คนวาโตก็คือ อู้ง่ายๆ มีแต่เข้าบ่ออกนั่นนะ อีกอย่างนึ่งก็คืออวดตั๋ว ตี้อวดก็อวดว่าตั๋วโตนั่นเอง นานๆ เข้าก็เกิดความระแวงต่างๆ นานา เช่น ระแวงว่าเขาจะบ่ฮู้ว่าตั๋วเฮาโต ระแวงว่าเขาจะลบหลู่ดูหมิ่น ระแวงว่าเขาจะบ่เคารพยำเกรง ใผเขาอู้ตวยก็ระแวงว่าเขาจะตี๋เสมอ ครั้นเขาบ่เจรจาพาทีก็ระแวงว่าเขาคงจะบ่นับถือ ตกลงว่ายิ่งมานะทิฐิมากขึ้น ดวงใจ๋ก็ยิ่งคับแคบเข้าทุกที จ๋นกระทั่งหันเขาอู้กั๋นก็กึ๊ดว่าเขาเยาะ หันเขาหัวเราะกั๋นก็กึ๊ดว่าเขาเย้ย ลูกโป่งสวรรค์นั้น ถ้าคนอัดลม กึ๊ดแค่จะอัดลมเข้าไปมากๆ บ่เต้าใด ลูกโป่งนั้นมันก็ระเบิดฉันใด คนเฮาก็เหมือนกั๋น ใผตี้อัดมานะทิฐิ ใผตี้อัดมานะทิฐิเข้าไว้มากๆ เอาแต่จะวาโตคือเข้า ผลตี้สุดก็ทนบ่ไหว ระเบิดเอาความโอ้อวดโอหังออกมาหื้อจาวบ้านเขาหนวกหูจ๋นได้ คนประเภทนี้จึงหาโอกาสทำความดียาก นะ ดียาก เพราะฉะนั้นสิ่งเหล่านี้ถ้ามันอยู่ในตั๋วในต๋นของเฮา มีมานะทิฐินี่ จะหาโอกาสตี้ว่าจะเป๋นคนอ่อนน้อมถ่อมตั๋วนั้นยาก จะเป๋นคนว่าง่ายสอนง่ายนั้นยาก นะ ยาก เพราะฉะนั้น คนตี้มีแต่วาโตนั้น เปิ้นว่าจะขาดทุนสองอย่าง อย่างตี้นึ่ง เป๋นคนทำความดียาก อย่างตี้สอง เป๋นคนฮับเอาความดีจากคนอื่นบ่ได้ ข้อนี้สำคัญมาก คนตี้จะปรับปรุงจิตใจ๋หื้อเจริญ จะต้องฮู้จักถ่ายทอดเอาความดีจากคนอื่นมาสู่ตั๋ว เช่น ถ่ายทอดเอาวิชาความฮู้จากครู ถ่ายทอดเอาศีลธรรมจรรยาจากอาจ๋ารย์ แล้วก็ถ่ายทอดเอาแนวตางปฏิบัติจากสมณะชีสงฆ์ ทีนี้ก๋านตี้เฮาจะถ่ายทอดมาได้ เฮาจะต้องอ่อนน้อมถ่อมตั๋วยอมฮับนับถือต้านก่อน นั่นก็คือ ขอหื้อมีคารวะ ตระหนักในความดีของคนอื่น นะ ยอมฮับนับถือต้านก่อน แล้วก็ต้องเทิดต้านหื้อไว้ในฐานะสูง แล้วก็ถ่อมตั๋วของเฮาลงอยู่ในฐานะต่ำ ตี้ว่านิวาตะ คือก๋านถ่อมใจ๋ของเฮาเอาเอง คือถ่อมตั๋วเฮาลงอยู่ในฐานะต่ำกว่า จึงจะเป๋นไปได้ ก็เปิ้นก็เปรียบเสมือนกับ จะไขน้ำจากแอ่งน้ำใหญ่มาสู่นาเฮา จ๋ำเป๋นตี้เฮาจะต้องทอดรำรางโดยวิธีกดป๋ายรางตางด้าน ป๋ายรางตางด้านเฮาหื้อต่ำกว่าตางต้นน้ำ แล้วน้ำจึงจะไหลมา ก๋านถ่ายทอดเอาความฮู้ความดีจากคนอื่นนั้นก็เหมือนกั๋น ต้องเทิดต้านหื้อสูง และก็ถ่อมตั๋วเฮาลง แต่ก๋านทำอย่างนี้คนตี้มีนิสัยวาโตทำบ่ได้ เพราะมีมานะทิฐิซุกอยู่ในใจ๋ มันคอยจ้องอยู่ตลอดเวลา นะ เพราะฉะนั้น ใผตี้ต้องก๋านจะเป๋นคนว่าง่ายสอนง่าย เป๋นคนอ่อนน้อมถ่อมต๋น เปิ้นบอกว่าหื้อละนิสัยวาโต หรือถ้าอู้ภาษาธรรมะอีกอย่างนึ่งก็คือ หื้อละมานะทิฐิ ความเห็นเป๋นเหตุถือตั๋ว ถ้าเฮาละมานะทิฐิ ยอมทำตั๋วหื้อต่ำเปื้อจะน้อมฮับเอาสิ่งดีๆ ความฮู้ก๋านศึกษาจากครูบาอาจ๋ารย์หยังก็ดีนะ อันนี้เฮาจะฮับได้ง่าย ถ้าเฮามีนิวาโต แต่ถ้าเฮามีวาโต วาโต คือมีแต่เข้า วาโตนี่คือเป๋นคนเบ่ง คนอวด โอ้อวด นะ อวดตั๋วว่าเป๋นคนมีความฮู้ มีก๋านศึกษา ใผมาสอนมาสั่งบ่เจื้อบ่ฟัง อวดตั๋วว่าเป๋นคนมีฐานะ มีต๋ำแหน่ง นะ ใผจะมาเตือนมาบอกบ่เจื้อ อวดตั๋วเองว่าเป๋นคนสวยคนงาม นะ ใผมาติเตียนบ่ได้บ่ปอใจ๋ นะ อวดตั๋วว่าเป๋นคนมีความฮู้ มีก๋านศึกษาอย่างนั้น นี่แหละเปิ้นฮ้องว่าวาโต นะ เป๋นคนโอ้อวดอวดเบ่ง เพราะฉะนั้นบรรดาศรัทธาญาติโยมตังหลาย ความอ่อนน้อมถ่อมตน ความเป๋นผู้ว่าง่ายสอนง่าย ถ้าใผประพฤติปฏิบัติได้ ก็ถือว่าเป๋นก๋านสร้างตี้เปิ้งหื้อแก่ตั๋วเอง นะ เป๋นก๋านสร้างตี้เปิ้งหื้อแก่ตั๋วเอง คนเฮาถ้ามีความอ่อนน้อมถ่อมตน เป๋นคนว่าง่ายสอนง่าย ใผก็อยากจะแนะนำ ใผก็อยากจะสั่งสอน ใผก็ต้องก๋านจะจ้วยเหลือ เมื่อตั๋วเองมีปัญหา ประสบกับปัญหา ประสบกับความเดือดร้อนหยังขึ้นมา ผู้ตี้มีความอ่อนน้อมถ่อมตน เป๋นคนว่าง่ายสอนง่าย ย่อมจะได้ฮับก๋านจ้วยเหลือ เพราะฉะนั้นสิ่งเหล่านี้จะต้องสร้างด้วยตนเอง ทำได้ตนเองก่อน นั่นก็คือทำตั๋วหื้อเป๋นคนต่ำ เพื่อจะน้อมฮับเอากำสั่งกำสอน กำแนะนำ กำจ้วยเหลือตี้ผู้อื่นจะจ้วยเหลือเฮา แต่ถ้าเฮาทำเป๋นคนวาโต เป๋นคนเบ่ง เป๋นคนบ่ยอมตี้จะหื้อใผมาจ้วยเหลือ เป๋นคนเย่อหยิ่งจองหอง แล้วใผจะมาจ้วย ใผจะมาหื้อความอุปถัมภ์เฮาได้ สิ่งเหล่านี้แหละบรรดาญาติโยมทั้งหลาย ก็อยากจะฝากไว้ ก๋านสร้างตี้เปิ้งหื้อแก่ตั๋วเอง ก๋านสร้างตี้เปิ้งหื้อแก่ตั๋วเอง เพื่อจะได้ดำเนินชีวิตในรายก๋านตี้ว่าธรรมะเพื่อชีวี คือก๋านสร้างตี้เปิ้งหื้อแก่ตั๋วเอง นะ ก๋านสร้างตี้เปิ้งหื้อแก่ตั๋วเองก็คือต้องก๋านตั๋วนี้ตี้จะหื้อบรรดาศรัทธาญาติโยมทั้งหลายเก็บไปกึ๊ดไปพิจารณา เมื่อเฮาเก็บไปกึ๊ดไปพิจารณาแล้ว คุณธรรมเหล่านี้มันอยู่ในตั๋วในต๋นเฮาหรือไม่ ถ้ามันมีอยู่ในตั๋วในต๋นของเฮาแล้ว ก็ขอถ่ายทอดออกไปอีก คืนนี้ถือว่าอาตมาภาพนี่มาชี้แนะมาเตือนความจ๋ำของต้านเต้าอั้น สิ่งเหล่านี้กึ๊ดว่าต้านตังหลายก็คงจะผ่าน คงจะฮู้ แล้วก็คงจะประพฤติปฏิบัติมาแล้ว ว่าคนอ่อนน้อมถ่อมตั๋ว คนตี้บ่มีมานะทิฐินั้นมันเป๋นอย่างใด คนตี้มีมานะทิฐิเย่อหยิ่งจองหองนั้นมันเป๋นอย่างใด นะ คนตี้บ่มีมานะทิฐิ อ่อนน้อมถ่อมต๋น น้อมตี้จะฮับเอากำสั่งกำสอนของครูบาอาจ๋ารย์ ของผู้ตี้จะหื้อก๋านจ้วยเหลือ แล้วคนนั้นแหละจะได้จื้อว่า สร้างตี้เปิ้งหื้อแก่ตั๋วเอง แล้วก็ได้ตี้เปิ้งตี้เปิ้น ตี้ผู้อื่นนั้นหื้อก๋านจ้วยเหลือ บรรดาญาติโยมตังหลายเป๋นอย่างใดพ่อง คืนนี้ได้หื้อข้อคิดแก่ต้านไปสองข้อ คือก๋านกัลยาณมิตรตา ก๋านเป๋นผู้มีเปื้อนตี้ดี ก็คือก๋านคบบัณฑิต คบบัณฑิตนักปราชญ์ เว้นจากคนพาล ถ้าเฮาคบบัณฑิตนักปราชญ์ ก็ถือว่าเฮาได้ตี้เปิ้งตี้ดี แล้วก็เป๋นก๋านสร้างตี้เปิ้งตี้ดีหื้อเฮาตั๋วเองตวย แล้วก๋านเป๋นผู้อ่อนน้อมถ่อมตน ว่าง่ายสอนง่าย ก็ถือว่าเป๋นก๋านสร้างตี้เปิ้งหื้อแก่ตั๋วเองอย่างนี้ สองข้อนี้เป๋นอย่างใด บรรดาญาติโยมตังหลาย เอาละ ต๋อนนี้ก็เวลา 3 ทุ่ม 28 นาที 3 ทุ่ม 28 นาทีนี้ก็จะเป๋นโอกาสเปิดสายหน้าไมค์หื้อกับบรรดาศรัทธาญาติโยมตังหลาย ได้โทรมาแสดงความคิดความเห็นว่าเป๋นอย่างใดพ่องคืนนี้ ธรรมะธัมโมตี้ได้อู้ไป ต้านมีความเข้าใจ๋ก่อ หรือจะโทรมาหื้อเป๋นก๋ำลังจิตก๋ำลังใจ๋ ก็เจริญปอนได้ ก็จะเปิดสายหน้าไมค์ สำหรับเบอร์โทรของอาตมาเด้อ 090 316 4720 ก่อนตี้จะเปิดสายหื้อกับบรรดาศรัทธาญาติโยมตังหลาย ก็จะขออนุโมทนากับตังเจ้าของสถานี ตี้ได้เอื้ออำนวยหื้อเกี่ยวกับเวลาเนาะ ได้เอื้ออนุเคราะห์เกี่ยวกับเวลาว่าเป๋นอย่างใดพ่องนี่นะ เอาละ ก็จะเปิดสายหน้าไมค์เด้อ สายแรกเจริญปอน สายเจ้าแหละมา จากตี้ไหนจ๊ะ แม่อรพันธ์บ้านหนองหล่มเจ้า แม่อรพันธ์บ้านหนองหล่ม เอาละ ต๋อนนี้จะเปิดสายหื้อตัง พะเยา พะเยาก่อนเด้อ นะ พะเยา พะเยาโทรมาก่อนเด้อ เดี๋ยวอำเภออื่นเดี๋ยวก็จะเปิด อ้าว หื้อเวลา 5 นาที อ้าว พะเยาโทรมาสายแรก แม่อรพันธ์ เป๋นอย่างใดแม่คืนนี้ คบคนพาลพาไปหาพิษ คบบัณฑิตพาไปหาผล แม่นละ คบคนใดก็เป๋นแต่อั้นเนาะ แม่นละ แม่นละ คบแฮ้งก็เป๋นแฮ้ง คบก๋าก็เป๋นก๋าเนาะ เจ้า คืนนี้ชัดเจนดีก่อแม่ ชัดเจนดีเจ้า ธรรมะธัมโมนี่เข้าใจ๋ดูอยู่เนาะ เข้าใจ๋เจ้า เด็กๆ หมู่นั้นถ้าจะเสียงแตกหนุ่มหมดแล้วเนาะ หายแซบเลย ยังแม่ ความจริงเมื่องานธรรมะสัญจร ศีลห้าสัญจรนี่ก็เอาไปออกสามสี่ครั้ง แต่มันบ่ได้ถ่ายทอดออกสถานีเนาะ เดี๋ยวเขาก็ใหญ่แล้วเนาะ ก็อยู่ตี้ชุดปี๋แล้วนี่ก็อยู่ ม.1 เจ้า ออกไปส่วนนึ่ง อีกส่วนนึ่งก็อยู่ ป.6 เจ้า หมู่ตี้ใหญ่ก็ออกไปเนาะ หมู่ตี้ใหญ่ก็ออกไป ก็ยังมีอยู่ บัดนี้นี่ปั้นมาใหม่แหม เจ้า นักอยู่ เจ้า ก็ขอหื้อเป๋นก๋ำลังใจ๋หื้อหมู่เขาเนี่ยเนาะ ดีละ ดีละเนาะแม่เนาะ เจ้า อนุโมทนาเด้อ เจ้า เป๋นก๋ำลังใจ๋หื้อเน่อเจ้าเน่อ อนุโมทนา อยู่ดีมีสุขเด้อแม่เด้อ เอาไหว้สาเจ้า เอาละ สายพะเยาสายแรกละ หื้อเวลา 5 นาที ตังพะเยาเข้าใจ๋โทรมาเด้อ สายพะเยาทุกๆ อำเภอตี้ฟังอยู่ ต๋อนนี้ก็เปิดสายเนาะ หื้อตังพะเยาก่อนเนาะ เอาละ สายต่อไปเจริญปอน กราบไหว้สาเจ้า ท่านพระมหา จากตี้ไหน แม่เพียรเจ้า จากอำเภอจูน จากอำเภอจูน พะเยาสายตี้สองแล้วเด้อ แม่ชัดเจนนี่ก่อคืนนี้ เจ้า ชัดเจนดี ธรรมะก็เข้าอกเข้าใจ๋ดีเนาะ ทำอ่อนน้อมถ่อมตนมันตึงดีเนาะ แม่นละ แม่นละ แม่นเนาะ เนาะ โอ้ ม่วนจ๋าหวาน อ่อนน้อมถ่อมตนมันตึงดีแต๊ แม่นละ อันนี้มันก็อยู่ตี้ตั๋วเฮาเองเนาะ เจ้า มันอยู่ตี้ตั๋วเฮาเองเนาะ แม่นละ อยู่ตี้จิตตี้ใจ๋เฮา สิ่งตี้เฮาผ่านมาแล้วเฮาจะฮู้ดีเนาะ เจ้า ความจริงก็อยากจะหื้อหมู่ลุ่มใหม่ๆ เขาได้ฟังน่ะเนาะ เขาฟังได้เขา เขาบ่ฟังก้า ผู้รุ่นใหม่ ก็นั่นนะ อย่างน้อยก็มันเดี๋ยวนี้ก็ ถ้าเป๋นละอ่อนนี่เขาก็จะฟัง เออ เปิ้นออกตังไลน์ ตังอันนี้ตวยเน่อ ตังโทรศัพท์นี่นะ เจ้า เออ ละอ่อนมันจะผ่อตังไลน์ ละอ่อนมันจะผ่อตังไลน์ ตังโทรศัพท์ปู้นเน่อ มีอยู่ เจ้า อาจจะฟังอยู่เนาะ เจ้า เอาละ ชัดเจน ดีเน่อเจ้า อนุโมทนา ให้ก๋ำลังใจ๋พระมหาเน่อเจ้า อยู่ดีมีสุข เจ้า สาธุ เอาละ พะเยามาสายตี้สองแล้วเน่อ ว่าจะได้สายพะเยา เดี๋ยวจะเปิดโอกาสหื้อสายจังหวัดอื่นต่อนะ เอาละ สายพะเยาว่าจะได้ พะเยา เอาละ สายต่อไป เจริญปอน กราบไหว้สาเจ้า อันนี้สายพะเยาก่อ พะเยาเจ้า แม่จินจิลา บ้านสิน อำเภอดอกคำใต้ เพราะว่าวันนั้น จังหวัดพะเยา วันนั้นไปฝาง โยมเปิ้นว่า เอ๊ะ ต้าน เฮาแบ่งกั๋นบ่ดีกะโทรนะเอโล เอาสัก 4-5 นาทีแต่ละจังหวัดอีโล ค่ะ ก็ดีอยู่ เนาะ ก็จะได้เปิดโอกาสหื้อผู้ตี้ เจ้า บ่เกยโทร โทรพ่องอีเนาะ เจ้า เอาเป๋นจังใดพ่องแม่คืนนี้ ก็นั่นเนาะ อ่อนน้อมถ่อมตนนั่นแหละดีแล้วเจ้า ดีแล้วเนาะ เออ อยากหื้อรุ่นใหม่ฟังแต่นั่นน่ะ บ่ฟังเลยอะเนาะ ก็บ่เป๋นหยังอะเนาะ นั่นเนาะ บ่เป๋นหยัง เจ้า ก็อย่างน้อยก็ คนใหญ่ได้ยินได้ฟังก็ก้อยถ่ายทอดต่อไปเนาะ เจ้า สอนกำปาเขาเอาเนาะ เจ้า จ๋ำจากไป แท้เนาะ ก็ต้องอนุโมทนาเน่อแม่เนาะ ตี้โทรมาหื้อเป๋นก๋ำลังจิตก๋ำลังใจ๋เนาะ เจ้า กราบไหว้สาเจ้า อยู่ดีมีสุขเน่อแม่เน่อ เจ้า สาธุ เอาละ ต๋อนนี้พะเยาสายตี้สามแล้วเน่อ เดี๋ยวจะเอาสักห้าสายเนาะ สายพะเยา ว่าจะได้พะเยายังแหมสองสายเน่อแม่ โทรมาได้เน่อ เอาละ ต่อไป 063 เจริญปอน กราบไหว้สาเจ้า จากตี้ไหน พะเยาเจ้า ต๋อนนี้พะเยาสายตี้สี่ พะเยาหื้อก๋ำลังใจ๋ต้านมหา เป๋นจังใด แม่ ธรรมะ ฟัง ธัมโม เจ้า เข้าใจ๋ดีเจ้า เข้าใจ๋ดีเนาะ หื้อก๋ำลังใจ๋เจ้า เจ้า เออ ดีละ ดีละเนาะ แม่หยังอ้อ ก็แม่พะเยาวะนะ แม่ป่าส้มก็หา ว่าปะตาหันนี่เนาะเจ้า ก็สายพะเยาโลด ลุงเด้อ แม่ป่าส้มเหรอเจ้า แม่ป่าส้ม แม่หื้อก๋ำลังใจ๋เจ้า เออ สาธุ สาธุเด้อ อันเจ้าธรรมะนี่ ต่อชีวิตต่ออายุเนาะ เออ ดี ดีเนาะ เจ้า เอามาละเนาะ เหมือนหมู่จัดได้ของเรา อนุโมทนาเน่อแม่เน่อ เจ้า ไหว้สาเจ้า เจ้า เอาละ ต๋อนนี้พะเยาได้สี่สายแล้วเน่อ เอาสายสุดท้ายพะเยา สายสุดท้ายพะเยาว่าจะได้ จะฮับสักห้าสายเนาะ พะเยาเนาะ ต๋อนนี้ได้สี่ ยังแหมสายนึ่ง เดี๋ยวจะเปิดโอกาสหื้อสายเจียงฮาย หลังจากตี้พะเยาได้ห้าสายแล้วเนาะ จะเปิดโอกาสหื้อสายตังเจียงฮายนะ เอาละ สายต่อไป 084 เจริญปอน เจ้า ตุ๊ จากตี้ไหน จากบ้านสันขวาง บ้านสันขวาง เจ้า แม่กูดบ้านสันขวาง แม่กูดบ้านสันขวาง โอ้ อันนี้ เจ้า วันนี้พะเยาจะฮับห้าสาย สายสุดท้ายพอดีแม่กูด เออ กดตั้งแต่เจ๊าแล้ว มันบ่ตันเปิ้น เออ บ่าเดี่ยวนี้จะแบ่งเป๋นโซนละ ถ้าโซนพะเยานะก็กดมาได้เลย นะ ชัดเจนเด้อเนาะแม่เนาะ ชัดเจนดี เออ แต่ละหาได้ฟังสองสามเตื้ออยู่เนาะ ได้ฟังดู อ๋อ ได้ฟังต๋ามมหา ได้ฟังสองสามเตื้ออยู่ ต่อไป ต่อไปก็ทุกวันพฤหัสเน่อ เจ้า ตั้งแต่ 2 ทุ่มจ๋นเถิง 4 ทุ่มเนาะ เจ้า ฟังกู้คืนน่ะ แต่ฟังมันบ่ตัน อัน อ๋อ เตื้อก็ฟัง แต่คืนก็ฟัง อ๋อ แต่คืนนี่ตังดอยหล่อเจียงใหม่เนาะ เจ้า เจ้า เปิ้นจะ เจ้าตี้เปิ้นมาเตศน์บ้านเฮาตี้ไมค์ลุกะพังแล้ววันนั้นนะ อ๋อ โทรมาหาเปิ้น ตุ๊ลุงดอยแหละ เจ้า ตุ๊ลุงไมค์ลุไอ้แหละ น่ะ ตุ๊ลุงน่ะ อันนี้ก็ตุ๊ลุงตี้ไมค์ลุตี้ถามขายไมค์ของเจ้านะกะ ไอ้ เออ นะกะ ตุ๊ลุงไมค์ลุไอ้กะ เออ เปิ้นน่ะ นี่ก็ตุ๊ลุงไมค์ลุ เมื่อคืนนี่ถ้าจะฟังยังบ่ฮู้ตุ๊ลุงไมค์ลุอะ นั่นน่ะ เอาละ อนุโมทนาเด้อแม่เด้อ เจ้า วันนี้สายพะเยาสายสุดท้าย เจ้า อยู่ดีมีสุขนะแม่เด้อ เจ้า เอาละ ต่อไปสายเจียงฮาย ว่าจะใดเจียงฮาย ตังแม่สวย ตังเมืองพาน ตังป่าแดด ตังเถิง ฟังกั๋นอยู่ก่อ ห้าสายเด้อ ตังดงบ่าดะโล ว่าจะใด หายหน้าหายต๋าไปเมินแล้วเนาะ ต๋อนนี้ยังฟังกั๋นอยู่ก่อ หรือตังคลื่นห้วยสัก สถานีดวงแก้วเรดิโอ 93.5 ตังอำเภอเมือง ฟังกั๋นอยู่ก่อ เอาละ เปิดโอกาสหื้อตังสายเจียงฮาย สายเจียงฮายสักห้าสาย ว่าจะใดตังเจียงฮาย เปิดโอกาสนะ อำเภออื่นฟั่งโทรมาเต๊อะเด้อ นะ จังหวัดอื่นฟั่งโทรมาเต๊อะ อ้าว เปิดโอกาสหื้อสายเจียงฮาย สายตี้นึ่งจากไหนจ๊ะ เจริญปอน ไหว้สาเจ้า จากแม่สวยเจ้า จากตี้ไหนก่อ แม่สวย แม่สวย อันนี้อำเภอแม่สวย บ้านหยัง เจ้า บ้านห้วยส้ม โอ้ ตำบลเจดีย์หลวง นี่บ้านห้วยส้ม เจ้า โอ้ เป๋นจั่งใดพ่องแม่ มีความคิดเห็นจั่งใด เฮาหื้อโอกาสเป๋นโซนนี่ ก็ดีอยู่ มันจะได้โทรหา มันจะได้ง่ายหน่อยเนาะ จะได้ง่ายแหมหน่อยเนาะ เดี๋ยวมันก็ตันน่ะเนาะ เออ ก็เตือนมันก็หาตื้อมันตันเจ้า เออ อันนี้สายเจียงฮายสายตี้นึ่งเด้อแม่เด้อ เจ้า เจ้า เออ เป๋นจั่งใดพ่องคืนนี้ เออ ก็ดีเนาะ มันอ่อนน้อมถ่อมตนนี่มันก็ตึงดีเนาะ ไปตี้ไหนเปิ้นก็ฮักโหมมาเนาะ แม่นละ แม่นละเนาะ เออ อนุโมทนา เจ้า อยู่ดีมีสุขนะแม่เด้อ เจ้า เจ้า อันนี้สายเจียงฮายสายตี้นึ่ง โทรมาจากบ้านห้วยส้ม อำเภอแม่สวย เอาละ สายตี้สอง สายเจียงฮายว่าจั่งใด สายเจียงฮาย อำเภอพาน อำเภอแม่สวย ดงบ่าดะ ป่าแดด เถิง นะ ตางอำเภอเมือง นะ เจียงฮาย จะฮับแหมสี่สายเด้อ ว่าจะใดสายเจียงฮาย อำเภออื่นฟั่งโทรเต๊อะเด้อ จังหวัดอื่นฟั่งโทรเต๊อะ วันนี้เฮาจะแบ่งเป๋นโซน เพราะว่า เออ เปิ้นฟังกั๋นก่อ ฟังกั๋นนักกั๋นหลายก่อ บางทีก็ โอ้ เปิ้นกดจ๋นมือแป๊บ บ่ตัน แต่ว่าวันนี้คืนนี้จะแบ่งเป๋นโซน แบ่งเป๋นจังหวัดเด้อ ว่าใดจังหวัดเจียงฮาย มีแหมก่อ ตางเมืองพานฟังกั๋นก่อ แต่กี้แม่สวยสายแรกเนาะ เออ แล้วตางดงบ่าดะเงียบไปเมินน่ะเนาะ เงียบไปเมินละตางดงบ่าดะ ว่าจะใด มีก่อ คืนนี้รายก๋านธรรมะเพื่อชีวี ดำเนินรายก๋านโดยอาตมาภาพพระมหาเสาแก้ว ชุติเมธี หรือพระครูปริยรัตนโชติ ทางสถานีดอยหมอกเรดิโอ 103.50 เมกะเฮิรตซ์ รายก๋านธรรมะเพื่อชีวี คือก๋านดำเนินชีวิตตี้มีธรรมะเป๋นเครื่องยึดเหนี่ยวจิตใจ๋ วันนี้ได้อู้เถิงเรื่องก๋านสร้างตี้เปิ้งหื้อแก่ตั๋วเอง สองข้อตวยกั๋น ข้อแรกก็คือคบกัลยาณมิตร คบบัณฑิตนักปราชญ์ ข้อตี้สองคือก๋านประพฤติอ่อนน้อมถ่อมตน นะ เป๋นก๋านสร้างตี้เปิ้ง ว่าจะใดสายเจียงฮายมีแหมก่อ ต๋อนนี้โซมาแล้วสองสายแล้วเด้อ ถ้าบ่มีเดี๋ยวจะเปิดโอกาสหื้อจังหวัดอื่นแล้ว ว่าจะใดเจียงฮาย เจียงฮาย ตางเมืองพาน เมืองพาน ป่าแดด นะ ดงบ่าดะ ตางเถิง ตางเมืองพาน นะ ว่าจะใดตางอำเภอเมืองเนาะ มีก่อ นับหนึ่งถึงสาม ถ้าบ่มีเดี๋ยวจะเปิดโอกาสหื้อจังหวัดอื่นแล้วเด้อ ว่าจะใด หนึ่ง สอง สาม บ่มีแล้วเนาะ 090 3164720 เมืองพานมา เจียงฮายมาสองสาย เออ นี่รถจากตี้ไหน เจริญปอน ครับ ไหว้สาครับ โอ้ ป้อคาย ป้อคาย ยังมาจ้าหา เปิดโอกาสหื้อแต่เจ๊าแล้วเนี่ย เออ เจ๊าหน่อยครับ วันนี้หื้อโทรเป๋นโซนนะ เป๋นจังหวัดนะ อ๋อ แบ่งเขตละ วันนี้จะแบ่งเขต สายเจียงฮายเป๋นสายตี้สามแล้วป้อเน่อ ครับผม วันนี้สายตี้สาม ป้อฟังก็เข้าใจ๋ดีแล้วเนี่ย เออ เข้าใจ๋ดีแหละ สาระฮู้ดีเฮ้ย อ๋อ ดีแล้วเนาะ อวดเก่ง อวดเม่ง อวดหยัง เก่ง อู้สูงมาตึงนี้แต๊หนาเนาะ แม่นละ แม่นละเนาะ เออ ดีละ ดีละเนาะ น้อยมา จะได้ไปสอนลูกสอนหลานต่อเนาะป้อเนาะ วันนี้มาทบทวนความจ๋ำหื้อมันได้เนาะ ครับ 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 ความจริงมันผ่านมาหมดละเนาะ เออ ครับผม ป้อมันแก่แล้ว กึ๊ดหยังบ่ทันออกแล้วบ่าเดี่ยวนี้ โอ้ บ่ใจ้แก่เต๊อะ โทรศัพท์มันต๋ามันมีมอง คือโทรศัพท์ได้นี่ถือว่าทันสมัยตี้สุดละเนาะ โอ้ โทรศัพท์ซ้ำมี อ๋อ อันนี้ถือว่าทันสมัยนะป้อ บ่ใจ้ล้าหลังแล้วเน่อ โอ้ ใก้ฟังนะแกเน่อ 82 ตัวนะ ยังไก๋ ยังไก๋อยู่ 120 อย่า 82 ตัว 82 ตัวเลยนะ เออ เอาตึก 120 เอาตึก 120 ลืมซื้อๆ หมดแล้วเดี๋ยวนี้ เออ เอาละ ป้อ สายตี้สามเน่อ ของเจียงฮาย ขอต้านเจริญเจริญเน่อ เออ อนุโมทนา เดี๋ยวเฮาจะเปิดสายหื้อจังหวัดอื่นต่อเนาะป้อเนาะ ครับ อยู่ดีมีสุขเน่อป้อเน่อ เอาละ สายเจียงฮายหมดเวลา เอาต่อไปสายลำปาง สายลำปางว่าจะใด ตางแจ้ซ้อน ตางวังเหนือ ตางแจ้ห่ม เป๋นจั่งใดพ่อง ฟังกั๋นอยู่ก่อ เอาละ ต๋อนนี้จะเปิดสายหื้อตางสายลำปางเน่อ สายลำปางตี้ฟังอยู่ในขณะนี้โทรมาได้ อำเภออื่นฟังโทรเตื้อเน่อ จังหวัดอื่นฟังโทรเตื้อ เจริญปอน ไหว้สาสาธุเจ้า จากตี้ไหน สันทรายแม่ลายเจ้า เออ อันนี้สาย เล่าเดี๋ยวนี้นะ ฮะ สะดุ้งตื่นเล่าลูกเดี๋ยวนี้ เออ เปิ้นปอ เปิ้นปอปิดแล้วว่าสายเจียงฮายงดอีโล เออ เป๋นก๋ำลังใจ๋ต้านพระครูเน่อเจ้า อนุโมทนาเน่อแม่ลายเน่อ เดี๋ยวนี้นะ เออ แหละ วันนี้ลืมนี่ เจ้า บ่ได้ตอนสองวันนี้นะ มันได้หลับเนาะ เออ ฟังเจ้าก็หลับ เจ้า ก๋ำลังใจ๋ เน่อ อนุโมทนา อยู่ดีมีสุขเน่อแม่เน่อ เจ้า ก๋ำลังใจ๋เจ้า อ่ะ อันนี้สายเจียงฮาย เออ หลับลืมตื่น พอสะดุ้งตื่นมาโทรจ๋นได้ว่ะ ก็เลยเป๋นสายตี้สี่ อ่ะ สายลำปาง สายลำปางว่าจะใด สายลำปางมีอยู่ก่อ ถ้าบ่มีเดี๋ยวจะเปิดโอกาสหื้อจังหวัดอื่นเน่อ ว่าจะใดลำปาง ลำปาง วันนี้จะเปิดโอกาสหื้อเป๋นจังหวัดไปเลยเนาะ เปิดโอกาสหื้อแต่ละจังหวัด เพราะว่า เออ อย่างกู่เตี้ยนี่ บางคนก็ใค่โทร บางคนก็บ่โทรตี้ไหนเนาะ นี่เฮาจะเปิดโอกาสหื้อแต่ละจังหวัดเนาะ เอาละ สายแรก 080 เจริญปอน ลงใต้ได้ 794 จากตี้ไหน เจียงฮาย เออ เจียงฮาย โอ้ เมืองพานเจ้า แม่ลาว เออ แม่ลาว แม่ลาวแหละ หน้าก็ เจ้า ตะกี้ แม่ลาว ตะกี้หื้อโอกาสแล้วบ่โทรนี่ ก็โทรบ่ตันนะเจ้า นับหนึ่ง วันนี้ ถึงสาม วันนี้เปิดโอกาสหื้อแต่ละจังหวัดเลย บ่หื้อแซงกั๋น โทรบ่ตันสุดยอดนะเจ้า เออ อันได้ฟังตั้งแต่ต้นก่อวันนี้ คืนนี้ วันนี้ได้ฟังเกิ่งเดียว เออ ได้ฟังเกิ่งเดียว ได้ข้อกั๋นยังแค่นั้นเนาะ เจ้า ไหว้สาเจ้า ได้ความฮู้อยู่เจ้า เออ เจ้า ดีละ ดีละเนาะ ขอบคุณ อนุโมทนาเน่อแม่เน่อ หื้อก๋ำลังใจ๋นะเจ้าเนาะ อยู่ดีมีสุข สาธุ สาธุ อ้อ เจียงฮายครบห้าสายปอดีว่ะ อ้าว จะใดลำปาง ลำปางมีอยู่ก่อ น่ะ ลำปางว่าจังใด เดี๋ยวถ้ามีก็จะหื้อตังน่านเด้อ ถ้ามีตังลำปางว่าจะใด มีอยู่ก่อ ขอแหมสักสายโล สักสายสองสาย ตังลำปางว่าจังใด ฟังกั๋นอยู่ก่อ ก็กดมาได้เด้อ 090 316 4720 090 316 4720 รายก๋านธรรมะเพื่อชีวี คือก๋านดำเนินชีวิตตี้มีธรรมะเป๋นเครื่องยึดเหนี่ยวจิตใจ๋ ตางสถานีดอยหมอกเรดิโอ 103.50 เมกะเฮิรตซ์ พร้อมกั๋นนั้นก็มีอีกหลายๆ สถานี ตี้ได้ลิงก์ได้เกาะสัญญาณไปเนาะ ลำปางบ่มีแล้วแหละ เอาละ ต่อไปเปิดสายหื้อตังน่าน จังหวัดน่าน จังหวัดน่านสักสายสองสายแล้วมีก่อ ว่าจังใดจังหวัดน่าน จังหวัดน่านมีก่อ ฟังกั๋นก่อต๋อนนี้ คืนนี้เป๋นจังใด เสียงไปเถิงปู๊นก่อ ว่าจะใดจังหวัดน่าน มีก่อจังหวัดน่านคืนนี้ โอ้ 671 จากตี้ไหนจ๊ะ เจริญปอน สวัสดีเจ้า จากลำปางเจ้า โอ้ ลำปางเกือบจะบ่ตัน แม่อยู่บ้านไหน อยู่บ้านดอนชัยเจ้า อ๋อ ฟังตางสถานีใด ฟังจากคลื่นแจ้ซ้อนนะเจ้า อ๋อ แจ้ซ้อนเนาะ เจ้า ฟังจะมาตังนาน กดตันเปิ้นสักเทื่อ วันนี้เปิดโอกาสหื้อเป๋นจังหวัดเลย เจ้า ถ้าแจ้งไปว่าจังหวัดไหน จังหวัดไหน รีบโทรมาเลย เจ้า กูเตื้อตึงตันสักเตื้อ กูเตื้อจะบ่ตันเนาะ วันนี้เปิดโอกาสหื้อเป๋นจังหวัดไปเลยเนาะ เจ้า อนุโมทนาเด้อแม่เด้อ เจ้า ฟังทุกวันนะ ชัดเจนดีเจ้า อยู่ดีมีสุขเด้อแม่เด้อ เจ้าก็เป๋นคนวัดคนวาเนาะ อันนี้ก็เป๋นอีกสายนึ่งจากลำปางเนาะ สายลำปาง อันนี้ก็ตังสถานีแจ้ซ้อนเนาะ อันนี้ก็ต้องขออนุโมทนา เอาไล่ว่าจังใดตังน่าน ตังน่าน โอ้ อันนี้ไก๋เด้อ จะเช็คสัญญาณตังน่านเด้อ แต่กี้นี่ตังฝาง ไชยปราการ แม่อาย เปิดโอกาสหื้อโทรต๋อนแรกละ ตางอำเภอเจียงฮาย จังหวัดเจียงฮายก็ไปแล้ว จังหวัดพะเยาก็ไปแล้ว ลำปางก็ไปแล้ว บัดนี้จะเปิดหื้อโอกาสตังจังหวัดน่าน เจริญปอน ไหว้สาเจ้า จากตี้ไหน จากอันแม่บ้านศพลีเจ้า ศพลืน ศพลี ศพลี อ๋อ ศพลี เจ้า ศพลี ตำบลแจ้ซ้อน อำเภอเมืองปานเจ้า อ๋อ อันนี้สายลำปางเนาะ เจ้า เจ้า สายลำปางอะ สายลำปางโทรมาอีกสายนึ่งเนาะ สายนึ่งเนาะ เจ้า จะเปิดโอกาสหื้อโซนตังสายลำปางตังน่านน่ะ เจ้า แม่คำมูลนะ บ้านศพลีนะ แม่คำมูล เป๋นจาใดฟังคืนนี้ ธรรมะธรรมโมแม่ โอ้ ธรรมะธรรมโม โอ้ ถูกใจ๋ดีขนาดเจ้า อ๋อ ถูกใจ๋ดีเนาะ เออ น่าจะถูกใจ๋ดีสุด ได้ฟังตั้งแต่ต้นนะแม่เนาะ แม่ได้ฟังตั้งแต่ต้น ฟังตั้งแต่เจ๊ามาเจ้า เออ ดีละ ดีละเนาะ แม่ฟังกู้คืนเลยอะ อันนี้มาทบทวนความจ๋ำ ความจริงมันมีในตั๋วเฮานี่หมดอะ เนาะ เจ้า เจ้า คิดว่าคงจะเกยประพฤติปฏิบัติมาแล้วเนาะแม่เนาะ เฮาทำดีเฮาก็ได้ดีน่ะเนาะ เออ แม่นละ แม่นละ ทำชั่วเฮาก็ได้ชั่ว แม่นก่อ เออ เออ แม่นละ แม่นละเนาะ เออ เฮาแก่ตั๋วไปเฮาก็ต้องทำดีน่ะเนาะ แม่นละ แม่นละ คือบ่าเดี่ยวนี้ก็คือทำเป๋นตั๋วอย่างหื้อรุ่นลูกรุ่นหลานต่อนะกะ เจ้า เจ้า อนุโมทนาด้วยแม่เด้อ เจ้า ไหว้สาเจ้า อยู่ดีมีสุข เจ้า เออ มีอยู่ก่อสายน่าน เอาละ ถ้ามีจะเปิดสายหื้อตังเจียงใหม่ ตังเจียงใหม่ว่าจังใด เดี๋ยวตังเจียงใหม่แล้วจะตังลำปูนนะเด้อ อันนี้จะเปิดโอกาสหื้อตังเจียงใหม่ก่อน จังหวัดอื่นฟั่งโทรมาเต๊อะเด้อ เปิดหื้อโอกาสหื้อกับญาติโยมตังเจียงใหม่ ตางเจียงใหม่มีตี้ไหนฮ้องฟังกั๋นก่อ เอาละ สายแรก 075 เจริญปอน ไหว้สาเจ้า จากตี้ไหนจ๊ะ แจ้ห่มลำปาง โอ้ แจ้ห่มลำปาง กดบ่ตันเปิ้น กดบ่ตัน วันนี้เปิดโอกาสหื้อแล้วโล มีแต่ วันนี้ มีแต่อย่างนี้นะ เออ วันนี้เปิดโอกาสหื้อเป๋นโซนเป๋นจังหวัดไปเนาะ ถ้ามีอย่างอื่นตันแต่นะ เออ ถ้ามีอย่างอื่นตันน่ะเนาะ ใช่ค่ะ เป๋นจังใดพ่องแม่คืนนี้ฟัง ธรรมะธัมโม ชัดเจนดีค่ะ ชัดเจนดีเนาะ ธรรมะธัมโมเข้าใจ๋ดีก่อ เจ้า เออ ดีละเนาะ ได้ยินได้ฟังแล้วก็เอาไปสอนลูกสอนหลานต่อนะแม่เนาะ เจ้า เจ้า เออ อนุโมทนาเด้อแม่เด้อ เจ้า อยู่ดีมีสุข เจ้า อ้อ อันนี้ก็สายลำปางมาแหมสายนึ่ง อ้าว เจียงใหม่ว่าจังใด เจียงใหม่ว่าจังใด วันนี้ตังดอยหล่อตังบ้านหลังธรรม หันดักปิ้งเนาะวันนี้เนาะ ตังเจียงใหม่ เจริญปอน เออ สายตัดไปละ 296 โทรมาใหม่ โทรมาใหม่ สายเจียงใหม่ น่ะ ตังดอยหล่อ ตังจอมตอง ตังสันป่าตอง ตังโซนตังนั้นเนาะ ต๋อนนี้เป๋นจังใดพ่อง ฟังกั๋นอยู่ก่อ ก็โทรมาหื้อก๋ำลังใจ๋ เช็คสัญญาณธรรมะธัมโมเป๋นจังใด สายเจียงใหม่ดักปิ้ง สายลำปูนว่าจังใด สายลำปูน เอาละ อันนี้ 053 จากตี้ไหนจ๊ะ เจริญปอน กราบนมัสการท่านพระคุณเจ้า ไหว้สาเจ้า อันนี้จากตี้ไหน จากพะเยาเจ้า โอ้ มาตาม สายพะเยามาแหมแล้ว เงียบไปเหมือนน่ะเนาะ เงียบไปเหมือน ตังวัดถ้ำนกกกนี่นะ ฮะ มันโทรบ่ตันเขา เออ โทรบ่ตัน แล้ววันนี้เปิ้นแบ่งเป๋นจังหวัดโล แหละ ถ้าได้ยินว่าเป๋นจังหวัดพะเยา เดี๋ยวก็รีบโทรได้เลย มีใผฮู้ละกำนี้ มีใผฮู้เนาะ มีใผฮู้ละ กูเตียวให้เขาฮู้ เออ จะแบ่งกั๋น จะแบ่งกั๋นแต่ละโซนสักสี่ห้าสายเอกอะ เจ้า เจ้า เป๋นจังใดคืนนี้ ธรรมะธัมโม โอ้ ดีอกดีใจ๋เจ้า ดีตี้ได้ฟังเนาะ จ๊ะ เจ๋งเลยอะ แน่นใจ๋เลยอะ แน่นใจ๋ดีแหละ เออ เจ้า เจ้า ได้ฟังตั้งแต่ต้นน่ะแม่เนาะ เจ้า โอ้ วันนี้ก็เหมียน แต่ก็บ่เหมียนไผเต๊เทศน์เฮา ฮะ ก็ต้องขออนุโมทนาเด้อแม่เด้อ ต้องขออนุโมทนา แก้ว เออ แม่นละ แม่นละ เจ้า เจ้า อันนี้แม่ยวงนะ ยวง แม่ยวงบ้านถ้ำนกกกนี่เนาะ เจ้า เออ อนุโมทนาเด้อแม่เด้อ เจ้า ไหว้สา ไหว้สา เจ้า อยู่ดีมีสุข โอ้ เป๋นก๋ำลังใจ๋เนาะ อันนี้แม่ยวงบ้านถ้ำนกกก พะเยามาแหมสายละเด้อ ต่อไปว่าจะได้ถ่ายสายลำปูน น่ะ สายลำปูนเจียงใหม่ อ้อ เอาละ สายต่อไปเจริญปอน ไหว้สาเจ้า เอา จากตี้ไหนจ๊ะ จากฝางเจ้า จากฝาง โอ้ วันนี้ฝางสดมาแหมสายละ เออ ฝาง เดี๋ยวตะกี้มันบ่ตัน ตะกี้ไปวันศุกร์ อ๋อ บ่ตันแล้ว แล้วแม่ได้ฟัง ได้ฟังตลอดก่อ ได้ฟังกึ่งเดียว ได้ฟังกึ่งเดียว แล้ววันนั้นได้ปะกั๋นก่อแน่ไป ปะก่ะ เอา ปะอยู่แหละ เจ้า อ๋อ แม่ยังได้ข้าวสารมาอยู่ ฮะ อ๋อ วันนั้นได้รางวัลวิเศษอยู่เนาะ เจ้า ได้ข้าวสารมา เออ ดีละ ดีละเนาะแม่เนาะ เจ้า เจ้า อนุโมทนาเด้อ อยู่ดีมีสุข เจ้า เออ เดี๋ยววันหน้าเฮาจะเปลี่ยนเป๋นโซนเนาะ ตัวเอกกั๋นเนาะ เออ อันนี้สายฝางเนาะ โทรมาแหมสายละ เอาละ สายต่อไป เดี๋ยวแม่วางสายก่อนเด้อแม่เด้อ สายจะเข้าละ วางสาย เอาละ โทรมาใหม่ ตะกี้เปิ้นบ่ได้วางสายก็เลยฮับบ่ได้เนาะ เอามาโทรมาใหม่เด้อ เจริญปอน เจ้า จากตี้ไหน จากลี้ลำพูนเจ้า เอาละ ลี้ลำพูนโทรมาละสายตี้หนึ่ง คืนนี้แบ่งเป๋นโซนแหม มันจะได้ เจ้า มันจะบ่ได้ลู่กั๋นเนาะ เจ้า อันนี้ดีแล้วเจ้า เออ แบ่งเป๋นโซนเอา แต่ละจังหวัด เจ้า จังหวัด อี้นะแม่เนาะ เจ้า เจ้า ชัดเจนดีก่อแม่คืนนี้ ดีเจ้า แม่ฟังตางสถานีไหน อันพูดถึงก็ของอันวัดดอย อันพระธาตุท่าดวงอะเจ้า อ๋อ เจ้า แหละ แหละ เออ ดีแล้วเนาะแม่เนาะ เจ้า เออ วันนี้สายลำปูนมาละหนึ่งสาย เจ้า สายเจียงใหม่ดักปิ้งหอ อนุโมทนาเด้อแม่เด้อ เจ้า ไหว้สาเจ้า อยู่ดีมีสุข อันนี้ก็จากอำเภอลี้ลำปูน ก็โทรมาสายหนึ่ง เป๋นจังใดวันนี้ตังดอยหล่อ ตังเจียงใหม่เด้อเนาะ ตังเจียงใหม่ ฟังกั๋นก่อ เหลือเวลาแหม 1 นาทีจะจบแล้วเด้อ ถ้าบ่มีก็จะปิดรายก๋านนะเนาะ เอาละ ค่ำของคืนวันนี้รายก๋านธรรมะเพื่อชีวีก็ได้ดำเนินรายก๋านมาก็หมดเวลา เวลาหมดก็ต้องขออนุโมทนากับตางเจ้าของสถานี ทุกๆ สถานีตี้ได้เอื้อเวลาหื้อ ก็ต้องขออนุโมทนาเด้อ ก็ขออาราธนาคุณของพระพุทธพระธรรมพระสงฆ์ คุณงามความดีอันเกิดจากก๋านฟัง จงมาอภิบาลฮักษาหื้อบรรดาศรัทธาญาติโยมทั้งหลาย เจริญไปโดยอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ ทุกคนทุกท่านเทอ ญวิทยุชุมชนภาคเหนือ เกิดขึ้นเพื่อประชาชนชุมชนทั่วไป